హాయ్ ఫ్రెండ్స్, ఈరోజు వచ్చేసి నేను కలవ మొక్కల గురించి వచ్చానండి. ఇవి కాలువల్లో ఉంటాయి, లేదంటే చెరువుల్లో ఉంటాయి. వీటిని ఎరువులు సహా లాక్కుని మనం బకెట్లో వాటర్స్ పెట్టుకుంటే ఇవి పెరిగే అవకాశం ఉంది. ఇది వచ్చి కలవ పువ్వు. ఇది చూడండి, ఎరువులతో సహా లాగాము. దీన్ని తీసుకెళ్ళి ఇంటి దగ్గర వాటర్లో వేసి కొంచెం మట్టి వేసుకున్నామంటే ఏమన్నా కుండీల్లో కట్టేట్టుకుంటే మంచిగా ఉంటుంది. ఇదిగోండి, ఇది కలవ పువ్వు కాడండి. ఈ కాడతో సహా మనం ఇలా తయారు చేసుకుంటే దండకం తయారవుతుంది. ఇలా చిన్నప్పుడు మేము చాలా చేసుకునేవాళ్ళం. మీరు ఎవరైనా చేసుకుని ఉంటే కామెంట్ చేయండి, లైక్ చేయండి. ఇదిగోండి, ఇలా దండకం తయారు చేసి పెట్టుకుంటే అందంగా ఉంటుంది. ఇదిగోండి, లోపల ఎల్లో కలర్లో కనిపిస్తుంది కదా, దీన్ని మనం తినొచ్చండి. మనకు మధ్యలో ఆకలి వేసిందంటే ఈ రేకలన్నీ తినేసి, రేకలు ఉన్నా పర్లేదు, రేకలు తీసేసి అంటే ఎల్లో కలర్లో ఉంది కదా ఇది. దీన్ని మనం తిన్నామంటే మంచి టేస్ట్గా ఉంటుందండి. చిన్నప్పుడు చాలా తినేవాళ్ళం. మీరు ఎవరైనా తినుంటే కామెంట్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి ఛానల్ని.